시간 동안 너의 가슴과 마음은 얼마나 아팠을까. 평생을 나의 엄마로 살아줘서 너무 감사해요. 미안했다. 그리고 정말 사랑한다. 하루에 37.5명이 자살하는 대한민국. 사랑하는 가족을 자살로 잃은 유가족들의 비극을 멈춰주세요. 우리의 삶은 살아갈 가치가 있습니다. 유가족들의 고통을 외면하지 말아주세요. 갑작스러운 이별로 인한 슬픔. 아무것도 못했다는 죄책감. 하지만 그보다 슬픈 건 우리들의 편견과 차가운 시선입니다. 극단적 선택. 그 뒤에 숨겨진 또 다른 이름. 자살 유가족. 오늘도 고통에 신음하는 자살 유가족. 더 이상 남의 일이 아닙니다. 우리가 당신의 이야기에 귀를 기울이겠습니다. 우리가 당신의 용기가 되겠습니다. 우리가 당신의 용기가 되겠습니다. 우리가 당신의 위로가 되겠습니다. 우리가 당신의 손을 우리가 당신의 손을 잡겠습니다.